ครับ สวัสดีครับ อยู่กับผมแจ็คสามชนนะครับ มื้อนี้เมนูก้อยหนูพ่อคิมนะครับ พอดีได้หนูมา มื้อเช้าเราเอามาให้ กำลังดังไฟครับ กำลังสิก้อย ก่อนอื่นเราต้องย่างก่อนครับ อันนี้ฆ่าเชื้อตะแกรงครับ ก้อยใส่บักม่วงหน่อย กินผัดเบื่อแล้วครับ เอาย่างให้เป็นถ่านมันซะก่อน เห็นบ่ กำลังฟัดมดแดงอยู่ครับ ใส่แป้งแน่นอน ใส่แป้งแล้วก็ตากแดดไว้ ก็สิออกเองมันนะครับ หน้าก็สิเหลืองๆแน่นะครับ เพิ่นสิเป็นลม บ่ได้ทาแป้งเด้อครับ ส่ำนี้มันขายเบิดวันเท่าไหร่สิตัวนี้ แม่น 400-500 อยู่ 400-500 บ่ขาดเนาะนี่ อันตัวแดงๆ เฮาขายนำคือกันเด้เนาะ แม่น แต่ว่าคนละราคา โอ้ย ตาย หมูลงย่างนะครับ นี่ สองตัว ล้างด้วยเกลือด้วยครับตัวนี้ เข้าถานะครับ ซอยเครื่องเคียงครับ ม่วงน้อย หอมแดง กระเทียมนะครับ โอ้โห แมงวัน โอ้ย เสียงแมงวัน เป็นตาย้านแท้บ่ ว่าเป็นเผิง บักพริกมื้อนั้นเบิดหรือบ่ ยัง ลงคือกันได้เลย หลายเด้นี่ ว่าน้อยเด้ ไม่หรอก มันก็ เดี๋ยวตำนี่ก่อน ตำสุกใส่ ผู้ใดมีอันแนวดักแมงวันมานำเสนอขายนะครับ โหดไปเลยดิ แม่นเขาตำแมงวันใส่น้ำมันโหดแบบนี้ โอ้ย อย่าสิว่าเถอะเว้ย ตำแมงวัน พอ พอ เอาออกมา เดี๋ยวนะ แม่นบ่ เข้มบ่จักล่ะ เข้มแล้ว แซ่บบ่แซ่บบ่ฮู้ละ แต่ที่แน่ๆ แมงวันหลายแน่นอน อ้าว โอ้ย เนาะ พอเลย ตักใส่ซ้อนขึ้นมา ซ้อนบ่เนาะ โอ้โหเว้ย เขายำไปนำรถบ่จัก โอ้ย แต่แซ่บแฮงเนาะ เอา หน้าตาสวยงามครับ นี่ก้อยกะปอมปลาย่าง แล้วก็นี่ครับ แล้วก็ แมงวันครับ เอา กิน มา มา ก่อนสิกินข้าวก่อน โอ้ย ปลาดุกตลาดเหรอ ปลาเข็งมันตัวใหญ่หน่อย ใหญ่อยู่ โอ้ย ตัดเอาใบตองลงเลย เอาท่าเถอะ มันต้องปล่อยกระป๋อมเนาะ เอาหัวม่วง จะใครก็ไปตีนมากินเมื่อไหร่เนี่ย ม่วง ม่วงหน่อยนะ ใส่สามหน่วย ครับ เป็นหอยคู่อามเลย โอ้โห เราอยู่ ยังนั่งอยู่ ก่อยม้าเที่ยวบ่ ออกข้างในมือ ออกข้างใน ภูขัน เอาโลดตัดภูขัน ท่งนาบ่หรือไง มันเป็นท่งนาบ่ข้างหลัง เป็นท่งนา ปืนมันอยู่เหรอ ปืนมา แดกปืนพาตลาดแท้ ไปจะเป็นสำเนา บ้านเฮาบ่ค่อยมีอยู่เลย ห้างอ่ะ คนหาหลายเนาะ ทางเขาบ่มีบ่เขา หาเขาบ่ได้หาแบบเนาะ เขาหากินเนาะ มันไกลบ่วงซื่อ มันยิงนี่เฮา อ่ะ ไม่ได้แล้ว สำเร็จแล้วครับ ไปแล้วครับ